이거 봐봐, 그게 뭐야? 여기다 놓을게. 이거 해야지. 이거 해. 자, 안 돼. 주원이 수비로 게임 시작. 꼬리다, 꼬리. 원숭이 꼬리. 아니, 여기 배추 여기. 아빠가 해. 아빠가 세게 치면 안 되겠는데? 응? 주원이랑 엄마랑 투수포기 연습 몇 번 해봐. 끼지 마. 여기까지 공 올까? 오, 잘하는데? 엄마 어땠네? 이거 던져봐. 얘 던져? 응. 오, 받을 수 있었는데. 이 정도 스트라이크. 오, 스트라이크. 다시 할까? 응, 이제 하자. 시작. 이게 얘가 없는 아니 없는 사람인가? 이거 던져. 아우. 멤버 소개하는 거 못하네. 그건 한 시간 못 해. 뭘? 나 혼자 할 수 있어. 왜 땅굴로 그거는 저는 신경 쓰지 마. 뭘? 다리만 잡아주는 거. 응. 시작. 응. 앉아. 오, 방금 꼬리 날 뻔했네. 앉아. 영상 한번 해봐. 여기가 왜 이렇게 안 나? 앵무. 어? 호수. 기다려. 응, 호수가 점점 저런 호수가 어디 있어. 왜 이렇게 멀리 던져야죠? 가운데로 던져봐, 가운데로. 오우. 드라이브. 드라이브. 던져. 이거 던져. 파울. 파울. 두 트라이. 드라이브. 한번 해줄게. 파울. 볼. 심하시네요. 네. 심하시네요. 오! 아우. 오! 갑자기 연속골을 넣는다니까. 누나. 투아웃. 투아웃이야. 드라이브. 드라이브. 돌려줄게, 앞으로. 공 들고 가게. 네. 정말 방아를 찍고 있어. 방아를 찍고 있어. 아까 공이 잘안 보여. 공이 잘안 보여서 어렵다. 뭐 하세요? 볼. 오! 이리 아웃. 이리 아웃. 아웃. 쓰리 아웃. 드려. 이리 아웃. 이로 있었지. 응. 예.
이거 이제 이건 자. 포스할게 계속. 여기 내 팀이라고. 아니야, 이번에는 아니야. 맞아. 나 이건 맞아. 1번 타자. 아우. 하나도 못 잡아. 내가 너무 뒤에 있나? 잡아. 아, 못 잡았어. 아, 웃겨. 아웃이야? 잡았으면 아웃이지. 아니, 호수가 슬라이. 슬라이더. 슬라이. 공이 천방지축이야. 예뻐. 나를 시키고 있어. 아웃. 진짜. 원아웃. 깜짝이야. 여기는 계속 코백만 나오는데? 너희 계속 코백만 나오는 거 같아. 내용. 전아, 아빠 0점 눌러주고 주원이 1점 후면 족수 넣어. 했어? 1대 0이야? 나 글로브 좀 던져. 이거? 이거? 아니, 내가 이거 할게. 그래, 더 안 잡혀. 이게 더 안 잡혀? 자. 네, 잘했어. 글러브 방망이 들고 뛰는 거야? 던지는 거 아니고? 방금 잘했어. 이건 가벼워서 들고 뛰어도 돼. 거리도 짧고. 자, 거리 안 잡혀. 파울. 내가 미안. 먼저 이렇게 스치고 지나가 멤버 잡았으면 이거 아웃이지. 아웃! 진짜. 아웃! 아웃이야? 쓰리 아웃이야? 3아웃 아니야? 쓰리 아웃. 그래도 홈런 쳤네. 아, 진짜 웃겨. 주원아, 여기는 이게 더 나은 것 같은데? 응? 하고 싶은 거? 뭐라고? 저 방망이가 저게 더 나은 거. 저거? 주원이 하고 싶은 거 해. 잘했어. 돌자마자 바로 던졌네. 일루가 어딘지도 안 보고 그냥 바로 던져버려. 인천처럼. 미안. 애부가 파울 쳤는데 뛰어나오면 바로 잡아야 돼. 아, 그래? 파울 아웃시키기. 파울 아웃시켜야 돼. 우와. 스트라이크. 좋아해. 야, 어디 잡았어. 잡았어. 엄마 잡았어. 이제 엄마가 이제 포수 적응을 하고 있어. 투 스트라이크. 하나. 에이. 에이, 진짜.
자, 잘했어. 내 공을 한 개 나오고. 여기 또 있어. 투아웃이야? 전화? 응. 응. 투어 맞아? 투자웃에 주자 없는 거지. 아니야. 아까 원아웃에 세일이었어. 1루, 원아웃에 1루. 맞아. 원아웃에 1루. 좀 던지던 연습하던 거 잘 기억해. 뒤로 갔다가 앞으로. 뒤로 갔다가 앞으로 가는 오, 그렇지. 트라이. 정확했어. 정확하고 빨랐어. 뭐야, 너. 아이. 나 그냥 스트라이크로 던졌는데. 원아웃 주자 1루. 공이 휘었, 여기서 갑자기 이거를 휘었어. 볼링이야? 볼링이야? 이쪽으로 꽉 휘어서 잘 가다가. 아니, 아웃 방향은 잘 가다가, 왜 대대볼 쪽으로 휙 꺾이는 거야. 대대볼 쪽으로. 아니. 아우. 아우. 정탈수 시킬 수 있어. 정타는 못 시킬래? 아니, 병사를 까먹었네. 주자 2, 3루. 생각을 못했네. 투아웃 주자 2, 3루. 좋아. 파울. 파울. 오. 와우. 아우, 잘했어. 이거 이거 주자. 감정을 갔다. 수비 실제. 이를 왜 아까 볼링으로 출연해 있었잖아. 그거 다 2, 3루로 넘어갔고. 아빠 1점. 또 주자 1, 3루. 아빠 1점. 빼유지. 진짜. 진짜. 1루를 아웃 시켰어야지. 뭐니? 아니 그냥 일로 갔다고 해. 그런 거 갔다고 해가 어딨어. 맞아. 으이구. 그런 건 없는 거지. 그럼 이번에 끝내는 건데. 아빠 휘둘렀어. 아니 땅으로 눕혔는데 애플도 원망한 듯 치려고 하다가 홈런 쳤은가 싶어. 아웃. 쓰려. 그래요. 아우 맞지? 이거 너무 무거워. 에이 왜 무식으로 해? 애플가 이걸로 해야지. 맞는 거 같은데. 여기 해보고. 너무 많이 먹으면 잘 던지지. 아니 오른손으로도 잘 쳤네. 근데 왼손으로 더 잘 던져. 예. 여기는 와가지고 키오스코에서 예약이 안 되더라고요. 이거 당일예약 안 돼. 안 되는 곳이. 아니에요, 아니. 자, 이제 아빠 오늘 예약했으면 내일 갈 수 있는 건데. 내일. 내일 아빠 거밖에 좀 내일. 감독도 던질 거야. 그거는 뭘? 이거는 뭐 거의 일부러 던지신 거 아닙니까? 일부러 맞추신 것 같은데요. 이거 벤치 클리어링 이거 거의 오케이, 벤치 클리어링 공점 나야 1루줄 되는데. 얻어버리고. 역시 감독분은 스트라이크 던지기가 너무 힘들어. 아우, 이해 안 돼. 포수가 엉망진창이네. 이해 안 돼? 아우! 때려진다, 때려진다, 때려진다. 저는 짧게 에테이라고 할까? 에테이? 에테페? 아니, 아니야? 줘? 잘 잡은 것 같아. 그래. 너무 빠르게 일찍 공을 보고 아우, 야. 어? 추워야. 쳐.
으이그. 보고. 그렇지, 그거 잘했어. 음. 잘했는데, 안 맞았을 뿐이야. 이거 타이밍을 잘했어. 아, 이게 뭐야, 맞는 볼이야. 이게 뭐야. 아니, 그안 쳐도. 방금 잘했어. 좋아. 아이고. 투아웃이야. 이제 투아웃이야? 좋아. 이제 하자는 거야? 투어시. 투아웃. 이거 하자는 잘했어. 아, 다시. 서울은 오! 안 돼. 진짜 1루. 이거 투아웃 진짜 1, 2루야. 투아웃. 아니, M랑 F랑 캐치볼 하고 있어. 캐치볼 하고 있어. 수어 진짜 1대로. 으이그. 공왜 이렇게 빨라? 오. 말로라고? 말로. 대박. 좋아, 이제 말로만 쉴 시간. 오! 아, 말로. 점수 보냈습니다. 아깝다, 말로였는데. 점수 날 거였지. 자, 다음번에 또 잘해봐. 그러니까 저기 있어. 보냈어. 자, 1대1, 3회 초. 오! 공 좋았는데. 네. 좋았어. 잘 나갔어. 와, 좋았다. 공 좋았다. 아! 오, 병사를 생각하고 있네. 와. 초장 맞아서 홈런이 안 됐습니다. 일로. 하나만. 어디다 던져. 다시 돌아와? 홈런! 역전 홈런! 칭찬이야. 자꾸 야구 엉망진창 만들래? 근데 나는 이렇게 야외 치는 좋은 거 같아. 아빠 실내체 아우! 아우. 잘했어. 그냥 네. 아까 홈런 날린 공도 찾아와 줘. 나. 거기까지 갔어. 거기까지. 아빠 글러브 아빠 주고 그거 풀로 삼 대1 아빠가 이기고 있어.
몇 개까지 해? 9회까지 해. 되는 데까지. 오랜만에 아빠가 이기나? 혹시? 왜? 오늘 뭐 아빠가 이기는 날인가? 아니라고. 자, 간다. 우와! 그냥 오늘 내가 이긴 거야. 1점을 바로 따라가지고. 아, 그럼 이거 점수 저기. F 점수 올렸네. 1점. 아빠 점수는 올리지 않아. 알겠어. 이렇게. 자, 또 갑니다. 바로 2점 만들어가지고. 오이, 강습 보는 거다. 오! 세이! 네, 네. 예! 원아웃 주자일로? 응. 맞아? 원아웃 맞아? 응. 그럼 들어가거든요. 아, 제로아웃이야? 아직 아웃 없는 것 같아. 네. 네, 네. 네. 진짜 1, 2로. 주자 1로. 여기 홈런 치면 역전, 동점, 동점, 아니야. 역전이지. 3대 2하지. 3대 5 역전인가? 아웃. 근데 방금 손에 맞지 않았어, 주원아? 그래도 휘두르면서 맞은 거니까. 그래? 괜찮아. 3아웃. 원아웃 주자 1로. 우와. 3아웃. 왜 자꾸 원아웃 주자 1로. 아빠는 동작시키기 너무 힘들어서 하나만이라도 확실하게 잡고. 아니, 이번에 홈런을 쳐야 되는데. 안 되는데, 약간 해야 되는데. 내야. 말고. 긴장. 내일 긴장. 긴장이야, 긴장? 또 말로. 네. 홈런 어쩌네! 나할수 있는 건 던져! 먼저. 이거 세워놔. 세워놓다가 떨어질까봐. 이렇게 하면 되다. F 이렇게 하면 돼. 그래, 떨어지지 않게만 조심 잘해. 몇 점? 1점? 이게 3, 2, 3. 우리가 마지막 역전 말로만 가자. 아우! 공이었어. 주워야지. 아빠 주면 되잖아. 자, 4위초. 맞지? 4위초 맞지? 세상 동점. 그래? 오. 아우! 아니야, 세이비야. 네.
으이그 잊어가지고 간발의 차로 세이. 아우 간발의 차로 아우 오. 와, 홈런 치고 싶었는데 아빠. 홈런 안 되네. 안 뛰었는데 으이그 나도 홈런이 들고 안 뛰었네 맞아. 근데 쳐들어갖고 홈런은 못 넘어갔지. 자, 너 1, 2. 아 그리고 1루는 세이. 아니야 이거 아웃이야 아니야, 세이브야. 삼루 이거. 3루 다 아웃이야 3루 1루 가는 중에 1루 주자 아빠. 주자 1루. 3루 이건 아웃이야 3루 2루 나왔죠. 으이그 투아웃 어, 중지까지 아 더블 트리플 플레이 있었는데 트리플레이가 쉬운 줄 알아. 아우, 아우. 으이 그럼 가져가야지. 좀 보내고 보내기. 안주님만 못하. 어. 네? 뭐야? 뭐가 공을 못 잡고 있어. 이삐 이거 아웃 이루 아웃 야, 이루 아웃 으이구 혼자 먹어. 더 벌려야 돼. 주원이 손. 그렇지. 그렇게 해야지 공을 받을 수 있어. 오! 오케이 잘. 완벽한 주원아 항상 그렇게 던져봐. 항상. 그러면 아빠가 공을 칠 수가 없어. 삼진이야 삼진. 이렇게. What's right? 뭐 하시는 거 아니야? 주원아, 공이 오기 전에 글러브를 닫아서 막으면 어떡해? 그럼 절대 못. 안 받고 싶은 거야? 스트라이크. 잘했어, 완전 잘했어. 볼. 오! 잘했어, 삼진. 야! 그냥. 현재 3대4 맞지? 이번에 1점 내면은 아직 30분은 남았네. 이것이 몇 회야? 방금 4회 아니었어? 방금? 저기 가서 아빠 점수 0으로 만들고 봐봐. 5회 초네? 그래? 응? 0. 에? 그리고 이렇게 되는데. 0. 그럼 주원이 차례. 맞아. 0으로 눌러. 4회야? 4회 말이야, 4회. 5회 말 같은데. 4회만 돼, 4회. 아까 4회라고 했어. 예쁘! 이거 말이야. 스트라이크랑 볼도 좀 예쁘지 했다. 그건 매번 할 수 없어. 그럼 너무 경기가 오래 걸려. 우와! 깜짝 놀랐다. 잘했어, 잘했어. 성장에 맞춘 거 같고. 바로 1차? 괜찮아? 역전! 또 홈런이야? 역전! 예.